코골이 고민을 해결해줄 숙면 유도 아이템 5가지를 직접 사용해보고 리뷰합니다. 5위입니다. 레즈메드 에어센스 및 에어커브 전용 가습 물통입니다. 쾌적한 수면 환경을 위해 정품으로 교체해보세요. 제품 상세 정보는 하단 링크에서 확인 가능합니다. 4위입니다. 양압기 사용자분들께 추천합니다. 이지숨 소프트 입막음 테이프를 34% 할인된 6,500원에 만나보세요. 편안한 숙면을 위해 지금 하단 링크에서 확인해보시기 바랍니다. 3위입니다. 코골이로 고민이라면 한센 비강 확장기를 만나보세요. 양압기 대용으로도 좋은 이 제품을 지금 51% 할인된 가격인 26,930원에 구매할 수 있습니다. 하단 링크에서 확인하세요. 2위입니다. 코골이 완화를 도와줄 코코픽 비강 확장기를 56% 할인된 24,100원에 만나보세요. 양압기 대용으로도 좋은 이 제품을 하단 링크에서 확인해보시기 바랍니다. 1위입니다. 양압기보다 간편한 꿀잠 대장 혀스토퍼를 54% 할인된 9,710원에 만나보세요. 매일 밤 편안한 숙면을